지옥 같았던 지하철 공사 이제 끝이 보인다. 크리스마스 이브 놀라운 기사가 내 눈길을 사로잡았어. 바로 팩트 체크해야겠지. 산수호거리 도착. 오, 진짜 차로가 다시 늘어난 건가? 근데 이건 뭐야? 딱 오거리만 해제된 거야? 그래도 건너려면 몇 번이나 신호 받아야 했는데 이젠 조금 덜 받지 않을까? 쯤 지나면 다시 줄어든다고? 병목 현상 어쩔 거냐. 산수호거리 기준 양방향 300m 정도만 복구된 거니까 운전할 때 참고합시다. 얼른 전부 포장 맞춰주세요.